ও নেতা অকলর চামচা অকলরে কইয়ার, যেগুরে অনবরত খালি পোস্ট করে কত সময় বাদে বাদে যে আমার নেতা, অমুক নেতা, গরিব দুঃখীর মহান নেতা, যে সংগ্রামী নেতা, অতা নেতা, হতা নেতা, তাইন অখন অমুক এলাকা পরিদর্শন করছইন, অমুক এলাকা পরিদর্শন করিয়া লম্বা লম্বা ফেসবুকে খালি স্ট্যাটাস লাগারায় আর পোস্ট কররায়। তুমাতানরে কইয়ার, নেতা অকলে ইতা এরিয়া দেখইন না নি? খালি হুকনা হুকনা আটিতরা, আতো ডুঙ্গাইগু দেখা যায় না। তাই এখন আমার ভাই বর্তমানে কতক্ষণ পানিত, পানি ভিজিয়ে নিয়া দিতরা, দেখরায়নি বর্তমানে আপনারা অবস্থা। এক মিনিট। তাইন তাইন কিতা আল্লার অলি নি যে তাইন তাইন ওই এরিয়া পরিদর্শন করিলে পানি তান তানরে দেখি নামিয়া যাইবো গিয়া? তাইন তাইন, তান তানরে মানষে ভোট দিছইন অসুবিধার সময় ফাইতা করি। আইজ এই দুঃখর সময় তাইন তাইন কানো, তান তানরে মিলে না কেনে? হুকনা বায় আটা বাদ দিয়া তান তানরে পারলে তুমি তাইন ফেসবুকে লেখো, তুমার নেতার বিরুদ্ধে লেখা হিকো, নেতার পক্ষে লেখা বাদ দিয়া। বলে যাও, অসহায় মানুষর বাড়ি ঘরো যাও, খানি পৌঁছাইয়া দেও। আধা কেজি চাউল আর 150 গ্রাম ডাইল আর 50 গ্রাম তেল দিয়া মানুষ বিভ্রান্ত লাগারা চাইরো বায়। আর বিশেষ করি যেটা এলাকাত পানিয়ে ডুবাইছে না, ও এলাকার মানষরে কইয়ার, আপনারা আপনাইনতর খানির যে খাদ্য যেগু জিও থাকি দেওয়া অর সরকার থাকি, বহুত হুকনা এলাকাত দেখছি 1 কেজি 2 কেজি করি চাউল পাইতরা, যেটা পানিয়ে এফেক্টেড নায়, ফ্লাড এফেক্টেড নায়। আপনারা যারা মাল লইয়া আপনাইনতরে দিবার লাগি, আপনারা এরারে কইন, আমরারে দেইন না জানি, আমরারে বারিশার বাদে দিবা। এখন যেটা এরিয়া পানিয়ে বুড়াইলিছে, এটা মানষে কষ্ট করে এরারে দেইন কই আপনারা হবায় ফাটাইয়া দেউক্কা। কমপক্ষে সব যদি যারা এফেক্টেড অইছে, এরারে সাহায্য সহযোগিতা দেয়, তাইলে তো এরা একটা সুবিধা পাইবো নাইন, একটা আসান পাইবো নাইন। আজকে সারার দরকার অইগেছে সহযোগিতা করার। আপনারা সারা মাঠো নামইন, ধনী, যত ধনী মানুষ আছইন, হুকনাত আছইন, আপনাইনতরে কইয়ার, আপনারা মাঠো নামউক্কা। ইতা পয়সা লইয়া খবর অইতা উতা নায়। দেখইন নি এরিয়ার অবস্থা। ইতা একো বাড়িত খাওয়ানি বাদে বেটিন্তর কান্দন দেখিয়া, হুরুতার কান্দন দেখিয়া খুব কষ্ট লাগে। আর পরিদর্শন, স্ট্যাটাস আমরা মেলুকরে আপনাইনতরে দেখাইতাম না করি দেখাইয়ার না, নাইলে ইতা বহুত মেলুকে কান্দিতরা, আইলে দেখবা। ওই দেখইন নি ইটা এলাকার অবস্থা। খালি হুকনাত আটিতরা, স্ট্যাটাস লাগাইতরা, পরিদর্শন করতা। পরিদর্শন। কিতার পরিদর্শন আর কিওর কিতা? ঠিক আছে না এটা? অয়, অয়, ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে রে বা, আমরা অয়, ও গ্রামর একজনে লগে লইয়া আইতরা। বুঝছো না? আমরা এখানো রিলিফ দেওয়া সরকারি অইলে চাউল 2 কেজি আর ডাইল 250। আমরার ও ভাইয়াইন আইছইন, কিছু ফ্লাড এফেক্ট জাগা আছে, বাড়িন বুড়াইল আছে, ওটা জাগা তাইন তাইন হেল্প করতরা। তাইন তাইন যেটা প্যাকেট দিতরা, এটা প্যাকেটো 450-500 টাকার সামান আছে। আর সরকারি অইলে এটা সামান নায়, 2 কেজি চাউল আর 250 ডাইল, আর কিচ্ছু না। তারপরেও ফ্লাড এফেক্ট যেটা জাগা, এটা প্রায় মানষে পাইতরা না, শুকনার মানষে পাইতরা। কারণ এরা বাড়িঘর ছাড়া, আর যদিও এরা যাইন গিয়া, এরা পাইতরা না, এর আগে শেষ অই যায়। আমরা নিয়া নিজর আতে বসায় মাল, কেউরে দিয়ার না। আমার ই ভাইয়াইন আইছইন, এর বাদে ভাইয়াইন্তর গেছে লগে লইয়া আইছো তার লাগিয়া। এটা যে আমরারে দেখাইতা, তান এরিয়া কিলা পানি ডুবাইছে, কিলা মানষে কষ্ট করতা। আমরার ই ভাইয়াইন গলামানি বাদি পড়িয়া, বুকমানি বাদি পড়িয়া, তাইন নিজে নিজে আতে আতে গিয়া বাড়ি বাড়িয়ে দিতরা। গতিকে আমি নেতা অকলরে কইয়ার, ভোট দিতে সময় তো আমরাও আপনাইনতরে ভোট দেই, দয়া করি আল্লার বাদি চাও আর গজবরে ডরাও, ডরাইয়া একটু হেল্প করো মানষরে, আল্লায় তুমাদেরও বালা করবো। ইলেকশনর সময় আইয়ালে তো ফেক, পানি, ইতা কিচ্ছু ধরে না। ইতা কিচ্ছু ধরে না। অখন ফ্লাড রে বা, আল্লারে ডরাও, ডরাইয়া একটু হেল্প করো মানষরে। ও ভোটর সময় আইলে বিজলি, সড়ক, ডাক, ইতা কিচ্ছু আটকাইতে পারে না। ই সময় মানষর দুয়ারে দুয়ারে যাইতা পারইন। আর আইজ বিপদর সময় মানষর দুয়ারে যাইতা পারতা না। আর বিশেষ করি বরাকর যারা কৃতি সন্তান অকল আছো, এরার দৃষ্টি আকর্ষণ করি কইয়ার, আপনারা আটু পানিত না নামিয়া কোমর পানিত, গলা পানিত নামইন, তো বুঝবাইবা মানে পানির ভ্যালু কতখান আর মানুষ কত কষ্টে আছইন। আইজ খুব দুঃখ লাগে, খুব দুঃখ লাগে। আপনারা আইন সারা। আমরার নেতা, এমপি, এমএলএ, কেউ নাই, কেউ নাই। আবার ও পয়লা পানিত তুমি তাই করছো। করছে না, দেওয়া তো বড় জিনিস। ও ফার্স্ট পানিত আমরা করছি। ও আপনারা করছেন ফার্স্ট পানিত। আপনারা আইছেন, ফার্স্ট আপনারা আইয়া, আপনারা আজকে সার্ভে করতরা। আমরারে কইবা, যত সময় জান আছে, যত সময় জান আছে আমরার। দরকার অয় বাড়িত খাইতাম না, উপাস রইমু, হুকনাত তো আছি। হয়। আপনাইনতর সাহায্যর লাগি আইমু, আমরা যে কোনো সময় যোগাযোগ করবা, যেইন যেন অসুবিধাত আছইন। ইনশাআল্লাহ। যতখান পারি চেষ্টা করমু। ইনশাআল্লাহ। যে যত বড় অসুবিধাত থাকউক্কা, ইনশাআল্লাহ বরাক কণ্ঠ কল করবা। আখরি শ্বাস তক বরাক কণ্ঠ লগে পাইবা। স্ক্রিনো দেওয়া নম্বর আছে, যোগাযোগ করবা। যতখান পারি সহযোগিতা করমু। আল্লাহুম্মা আমিন। অখান বালা আপনারা কইছইন যেন। বরাক কণ্ঠ সবসময় সাথে পাইবা। আইজ বরাকো যত এমএলএ অকল আছইন, সব এমএলএ অকলে যদি 5 লাখ, 5 লাখ টেকা করি যদি এখানো জমা করিয়া ও এলাকাগুলা যদি বাটিয়া দিতা, তাইলে আজকে এই এলাকাত কুনু অভাব থাকে না। কিতা কইন? জি না, জি না, কুনু অভাব থাকে না। কোন বাড়ি রে তোর? ও বাড়ির, তার বাবা নাই, হেও বাড়ির গার্জেন। বাড়ি ঘর ছাড়িয়া অন্য বাড়িত গিয়া আশ্রয় লর। শান্তিতে আছইন, বাড়ি ঘরে আছইন। আল্লার দোয়াই সরকারি মালো আপ আপ না করিয়া, জাপটা জাপটি না করিয়া, হুকনাত যেগুলো আছইন, বেশি দেখিয়ার আপনারা যেগুলো সুবিধার মধ্যে আছইন, হুকনাত আছইন, ওগুলো সরকারি মালো আপ আপ বেশ করদা। আপনারা কউক্কা বিলে সরকারি মাল আমরারে এখন দিও না। ওটা মাল নিয়া যেটা মানুষ বিপদো আছইন, ওটারে দেউক্কা। ওই দেখউক্কা, কি অবস্থা। ইটা বাড়িন্তর। কি পরিমাণ পানি! ও পালঙ্গর তলে পানি। পানি, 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 ও পানি, পানি। পানি একটা দাও। পানি দুই বোতল রাখিলেন। দুই বোতল পানি দিল। কাকু, আপনার ঘরো জল আছিল নি? আচ্ছা। তো খাওয়া দাওয়ার গিলা কিতা করলা? ওই দেখো কি অবস্থায় মানে মানুষে জীবনযাপন করতা। ওই দেখইন ঘরর অবস্থা, ওই দেখইন সামান। ও দেখরা নি, আপনারা সব সাহায্য লাগি আগুয়াইয়া আগুয়া, দেখরা নি, ইটা প্রত্যেকটা বাড়ি। মানুষর হালত খারাপ। মানুষর অবস্থা খুব খারাপ। মানুষ মানুষ হালতে নাই, বুঝছইন নি? ঘরর ভিতরে তক্তা বাঁশ দিয়া আটিতরা, ওলা পানি। আপনার ঘরো পুর বানাইয়া আছইন, ও অবস্থায় ঘরর ভিতরে খাওয়া দাওয়ার অসুবিধা হয়। ওই দেখইন বর্তমান ঘরর কন্ডিশন, মানে একটা বুঝা যার যেন কিতা, মানে কিছু কওয়ার মতো কোনো ভাষা নাই আর। ওই দেখইন ঘরর হালত, আর মানুষ বহুত অসহায়ের মধ্যে আছইন। তো ধন্যবাদ আপনারা সবরে যারা আমরারে পয়সা কড়ি দিয়া সাহায্য সহযোগিতা করছইন, এবং আমরার ভালাও লাগে রিয়েলি। মানে ও দেখইন কন্ডিশন, মানে একটার উপরে একটা উঠাই উঠাইয়া রাখছইন, আর ওলা মোটামুটি রান্দা চলের আর। তা কেমন আগে মানে থুড়া থুড়া বার অইছে? ও, সকাল থেকে একটু একটু সাফ অইছে। আজকে সকাল দিকে। আর কয়দিন থাকি ডুবাইল আছলো? পরে এক সপ্তাহর উপরে অইছে। থুড়া থেকে কম। সরকারর তরফ থেকে চাউল 1 কেজি না 1.5 কেজি পাইছি, আর ডাইলও তো 200 পাইছি। আর খাইল আবার মনে কয় চাউল মনে কয় 1.5 কেজি লাখান অইবো, আর ডাইল 200। ইটা অর নি আপনাইনতর? আমরা কিলা অইবো? পরিবারর মানুষ কতজন? মানুষ ছয়জন মানুষ, ছয়জন মানুষর ওটা কদিন যাইবো? পরিবারর মানুষ কতজন? আমরা তো এখন বর্তমানে চাইরজন আছি। আচ্ছা। ও আমরা বরাক কণ্ঠর পক্ষ থাকি আমরা দিয়ার আরে আপনাইনতরে। আমরার কাছে বিদেশি ভাইয়াইন্তে কিছু টেকা পাঠাই দিছইন, আপনাইনতরে সহযোগিতা করার লাগি আমরা তান তান কাছে আর্জি করছিলাম। আমি নেতা অকলর দৃষ্টি আকর্ষণ করি কইয়ার, আমরা ফার্মবাসা জিপি 1 নম্বর ওয়ার্ড। প্রথমে একদিন রিলিফ দেওয়া অইছে চাউল 1 কেজি, 1 কেজি না নি? ও 1.5 কেজি। ও 1.5 কেজি আর ডাইল 200। গেছে কালকেও দেওয়া অইছে চাউল 1.5 কেজি আর ডাইল 200। গতিকে নেতা অকলর কাছে দৃষ্টি আকর্ষণ করি কইয়ার, যেটা রিলিফ আয়, তুমি তাইন খবর লও, কতখান আইছে, মানষে কতখান পাইতরা, ইতা মানষর প্রতি সাহায্য করো, পয়সা না দিয়া, মুখ দিয়া, বুক দিয়া, আল্লায় তুমার তানরে দেখবা। ইলেকশন আইলে তুমি তাইন তো আর মেঘে বাদলিয়ে তুমার তানরে খায় না, আইতে পারো। এখন ফ্লাড ব্যাক বাড়ি, মানষে বাড়ি দিতরা না ঘর থাকি, তুমি তাইন খবর লও না। তুমার তানর কিছু লিডার অকল আছইন, লিডার অকলে দিতরা। দেখো, আমরা অসন্তুষ্ট না, কিন্তু অরিজিনাল কতটা আর কতটা পার, ইটাও তো মানষে জানে না। গতিকে যেলা মানষে পাইন, ওলা আপনাইনতর দৃষ্টি আকর্ষণ করি কইয়ার, সুন্দর মতে তুমি তাইন দেও। আমার বরাক কণ্ঠর ভাই অকলে বুক পানি বেলা মিয়া কষ্ট করতরা, তাইন তাইন তান তানর বিদেশ থাকি মানষে পয়সা দিছইন, ওতা পয়সা দিয়া সামান লইয়া আনিয়া বাড়ি বাড়ি পৌঁছাইতরা। আল্লায় তান তানর হায়াত নসিব করউক্কা, আর ওলা মন দেখউক্কা যেলা মানষরে সাহায্য করতা পারে। ও লইন, জল লইন, ধরইন। জল বালা, জল আছে নি? ভিডিও বানাইয়ার আপনাইনতরে শরম দিবার লাগি নায়, বাজারো তুলবার লাগি নায়। আপনারা যে ই অবস্থাত আছইন, ওখানতা মানষে খবর পাইতো, নেতা অকলে খবর পাইতো। এর লাগি বানাইয়ার, যে ইয়ান মনো করবা না যে আপনাইনতরে আমরা ভিডিও বানাইয়া আপনাইনতরে বেইজ্জত করার উদ্দেশ্যে, ইলা কিছু না। আপনাইনতরে মানষে দেখতো আপনারা কি অসুবিধার মধ্যে আছইন। আমরা বিগত এক হাপ্তা থাকি পানির মাঝে, মানে পানি রাত, সকালে পানি আর রাত্রে ঘরো থাকি, ওলা কন্ডিশনে চলে। ওই জাবির, ও দিল তান আতো এক প্যাকেট উঠে। ও লউগো মাসি। হ্যাঁ, ও জল দুইটা দিল। পানি দেও, পানি। ওগরো দুইটা জল দিল। জল দিল। লইলো, আমরা যদি কালকে আবার আমরা আইতাম পারি, আইলে আপনাইনতরে আরো সহযোগিতা করুম। ওই দেখো গো, ইতা পানিয়ে ঠেলাইয়া ঘর দুয়ার থলুল খাইলিছে। ওই দেখো গো, ঘরর থলুল খাইয়া যা, ঘর তার বেশ লাস্টিং করতো নায়। পানি গেলে কি ঘরো যাইবো গিয়া? ই ঘরো মানুষ থাকইন নি এমনি? আপনারা যে ঘরো পাকার ঘরো আছইন, খাসা করে দি খেয়াল রাখবা। আমরা যাইতাম পারি না, অত পানি। রমজান যাইতে পারবি নি? হ্যাঁ, আমি যাইতে পারি, যাই আর কি আমি। না, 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 তুমি যাও, ঝুঁক, ঝুঁক। আপনি যাইন, আল্লাহ, আল্লাহ। ইনশাআল্লাহ। আমরা বার যাই, আমরা বার যাইবো। কাকুয়া সব পাইবা, পৌঁছাইয়া দেন। আমরা এখন ই এলাকার নাম কিতা ভাই? লোয়ারপাড়া। লোয়ারপাড়া। নিলামবাজার লোয়ারপাড়া। হ্যাঁ। আর এর আগে গেছলাম কই? ঘোড়ামারা বন্দরগাঁও। ঘোড়ামারা বন্দরগাঁও মারিয়া এখন বারোই আইছি, তাত মানে অসংখ্য পরিবার পানির তলে। আপনারা যারা সাহায্য করার ক্ষমতা আছে, আপনারা বারোইন, বাড়ি থাকি বারোই একটু সাহায্য সহযোগিতা করইন, বুঝছইন নি? আর আরেকখান মানে জরুরি কথা আমি ভিডিওর মাধ্যমে কইতাম চাইয়ার, অনেকে আছইন আইয়া মানে অনেকে দেখিয়ার কমেন্ট সমেন্ট করতা দেন, মানষে সাহায্য করাত আইয়া ভিডিও করইন, ফটো তুলইন। আপনারা যারারে ফটো তুলইন বা ভিডিও করইন, অগুররে কইয়ার, আপনারা ভিডিও করতেও দেন জানি, ফটো তুলতে দেন জানি, তখন আপনাইনতর খবর ওখান গিয়া দেশ বিদেশে সরকারর কাছে গিয়া পর্যন্ত পৌঁছিবো, আর দেশ বিদেশর মানষর কাছে গিয়া পৌঁছিবো। তখন মানষে না বুঝবো আপনারা ওরা অবস্থায় আছইন। এতে যদি ভিডিও করতে তো ফায়দা অই যায়, তার বেটারা দুই চাইরজন চিনইন, চিনিলাইন না। ওলা যদি আরো এরে পরিচিতি লাভ করিলিছে দেখিয়া যদি আরো ওলা 8-10 ভাই বারোইন, পরিচিতি লাভ করার উদ্দেশ্যে মানষর হেল্প করার, ঘুরি ফিরি তো হেল্প তো মানষর অইবো নায়। মানষর 50 জন মানষর হেল্প অইতে গিয়া যদি একজন মানুষ ভাইরাল অই যায়, অই যাউক না। আপনে ইতা দুশ্চিন্তা ছাড়িয়া, যে গিয়ে ভিডিও বানার হে ভাইরাল অইবার লাগি, হে গিয়ে ফটো তুলের হে ভাইরাল অইবার লাগি, আপনে নিজে বারোইন মোবাইল লইয়া ফটো তুলইন, মানষরে দান করইন, আপনে নিজে ভাইরাল অইন। ই সময় যে যাতে যেতা ভালা লাগে করইন, করিয়া খালি মানষরে হেল্প করইন, বেগুনে এঙ্গুলে। ওটা অইলো আমরার অনুরোধ। আর আজকে আমরা এখন অতটুকু করছি, একটু পরে আমরা একটু সময় মানে রেস্ট নিয়া আবার আমরা অন্য জাগাত যাইমু বাটাত। তো আপনারা আমরার লগে থাকবা, আপনারা দেখতে থাকবা আমরা কোন কোন এলাকাত যাই আর মানে কোন কোন এলাকার কিলা পরিস্থিতি। আমরা বরাক কণ্ঠর ভাইয়াইন্তে কালকে কালীগঞ্জ দিছইন রিলিফ। পরশু কালীগঞ্জ দিছইন, কালকে আমরার লগে যোগাযোগ করছইন, বিশেষ করি আমার লগে যোগাযোগ করছইন, করিয়া আজকে আইছইন, আইয়া ফার্মবাসা জিপি, আমরার 1 নম্বর ওয়ার্ড, লোয়ারপাড়া, মিরাদিঘির পার, ঘোড়ামারা, ঘোড়ামারা অইলো নিলামবাজার জিপি 10 নম্বর ওয়ার্ড, তাইন তাইন রিলিফ দিছইন, তাইন তাইন তান তান আতে রিলিফ দিছইন। আর আমি ওখানতা কইয়ার, যারা কমেন্ট করইন, ফটো তুলিও না। আরে ভাই, তুমার যদি মন মানসিকতা থাকে, তে তুমি তুলো, তুমি দেও। আর একজনরে ইনো বাধা দিবার কুনু দরকার নাই, মানুষ বিপদো। মানষর লগে ক্রিটিসাইজ না করিয়া মন মানসিকতা মানবতা দেখাও, আইতা ছাড়িয়া মানষরে হেল্প করো। এখন মানুষ খুব বিপদো, যারে বিপদো চাইন, তারে আল্লায় বিপদো উদ্ধার করইন। আর আপনাইন্তে চেষ্টা করবা দিবা। আর আমরার কওয়ার মাঝে যদি ভুল ত্রুটি অয়, আল্লার ওয়াস্তে মাফ দিবা, মনো কিচ্ছু আনবা না। মানষরে নষ্ট করবা না। একজনর দিবার মন আছে, তুমি মানষরে নষ্ট করবা না, তুমি তারে দিতে দেও। আর ইখান লইয়া কূটনীতি করিও না, রাজনীতি করিও না, না করিয়া তুমার যদি তৌফিক থাকে, আল্লায় তুমারে দেইন, তাইলে তুমি দেও, মন মানসিকতা মানষরে দেখাও। ঠিক আছে। আর বিশেষ করি মনো করো যেন আমরার এলাকার মানষে আমরারে সাহায্য সহযোগিতা করছইন, বাড়িঘরও নিয়া লইয়া গেছইন, যে যারা ফ্লাড এফেক্টেড বেশি, ওতা এরিয়াত লইয়া গেছইন, অউ এলাকার মানুষ বা অনো ভাই যে মাতিছইন, তাইন তাইন আরো আছইন, আপনারা দেখরা সবে, সবরে বরাক কণ্ঠর পক্ষ থাকিয়া অশেষ অশেষ ধন্যবাদ। আপনারা ওলা সাহায্য সহযোগিতা সবরে করবা, আর যেরা আইবা আপনারা সহযোগিতা করবা ইনশাল্লাহ। শেষমেশ একটা কথা অইলো, এখনো অসংখ্য পরিবার পানির তলে, যদি আপনারা সাহায্য করতা চাইন, দেশ বিদেশ ভাই অকল যারা আছইন, তাইন যদি আপনারা যদি সাহায্য করতা চাইন এই মানুষগুলারে, তাইলে আমরার স্ক্রিনো দেওয়া নম্বরে যোগাযোগ করতা পারবা। আর যোগাযোগ করিয়া আপনারা আমরার এই নম্বরে ফোনপে আছে, গুগল পে আছে, ইটার মাধ্যমে আপনারা আমরার গেছে পয়সা পাঠাই দিতা পারবা। আমরা আপনাদের পয়সাটারে নিয়া মানে যারা যে জাগাত দেওয়া লাগে, যারা প্রাপ্য তারার কাছে পৌঁছানি। একেবারে সঠিক জাগাত আরো পৌঁছাইমু। লাগে আমরা কষ্ট করিয়া নিমু, আমরা তো নাই যতক্ষণ লাগে লাগাইমু, বুঝছইন নি? ধন্যবাদ।